সুনামগঞ্জ গরুর বাজার। আপনারা দেখউক্কা, এখানো কত গাড়ি এদিকে রয়েছে, আমরা দেখাইরাম, আপনারা লগে থাকউক্কা। প্রচুর গাড়ি এবং প্রচুর পরিমাণ মানুষ আছইন এখানো। আমরা গরুর বাজারো যাইরাম, আপনারা লগে থাকউক্কা। এটা রাখি দেবো না। এই বাবা যাই। লইয়া যাওয়ার। গোলাপগঞ্জ বাজার। বিকছে নি বা? কত বিকছে চাচা? হ্যাঁ? 37। সিটে মিটে 39। সিটও যাইব 3000। ওগুলা আমরা বাজারে আমরা ঢুকলাম। ইয়া জমজমাট ব্যবসা বাণিজ্য চলে। অভাব নাই মানুষর আর গরুর। দেখউক্কা, গোলাপগঞ্জর গরুর বাজার। আবুল কবির, গোলাপগঞ্জ আসার জন্য আপনাকে ধন্যবাদ। ধন্যবাদ ভাই। শেয়ার করউক্কা। আমরা বাজারো ঢুকরাম, ঢুকার পথে আছি। গরু দেখা অইছে নি? কটা কিনছো? দুইটা, দুইটা। টেকা দি না? দাম খুব কম। কম নি দাম? খুব কম। দেখউক্কা আসলে কত মানুষ। বিকছে নি বা, বিকছে নি? কত অয়? 60 নি? কিতা খবর? ও তো ভাই। চলো, আমরা একটু ভিতরে হামাই গিয়া দেখি গরুর অবস্থা কিতা। মানুষও প্রচুর। বেচছো নি, বেচছো নি, গরু বেচছো নি? কটা বেচলায়? বেচছো না? দুইটা নি? দাম দর নি, কাস্টমার আছইন নি? সব কাস্টমারই না খালি দেখাত। কিতা বুঝো বাজার, ওটা লাস্ট বাজার নি না আরো আছে? হ্যাঁ? খুশি লাগে রে বা, ঠগিলিছো কারে বুঝা যার। হ্যাঁ? মনে হয় ঠগিলিছো বেমারি গরু দিয়া। দিছো না নি? কটা আনছইন গরু? এটা এলাকার নি? হ্যাঁ। বিশাল গরুর বাজার। চাচা কিতা বা? গরু বাজার দেখতায় নি না কিনতায়? এই ডাকিস না। ডাকে কেন এটা? অয়, ঢুকি দিত, তার মাথা বুঝাইছে। কেমনে দিয়া হামাইতাম বা, অত বড় বাজার, হ্যাঁ? কেমনে দি ঘুরতায়, বউ চাই, ও তো বউ চাই। বাজার আর বাজার। উকিল আলী, আসসালামু আলাইকুম to and LR Eid Mubarak. Thank you. চাচা, কত দাম অয় ইটা? দাম কত অয়? 55। আপনার দাম কত? সে তো আগুয়াই গেছে হয়তো, সামান্য বাকি। আগুয়াই গেছে। গরুর দাম নি ভাই? কত দাম অইছে? আপনারা কত চাইরা? 65। বাজারর অবস্থা কিতা? গরু বিকের নি কিছু? আজকে তো এই বাজার লাগি গেছে, বুঝা গেল। গোলাপগঞ্জ বাজার আর আছে না, শেষ আজকে? কাইলো আছে, কন্টিনিউ অইবো বাজার আজকে আর কালকে। এটা আইজ থাকি যিবা না বিকলে? না, বাড়ি কান্দাত নি? কেতা যাইবা কি? লগে আরো দূর দূরান্ত যেতা আমার পাইকার ভাই অকল আইছইন, তারা দুজন নিবা। দুজন লগে নিবা বাড়িত। লগর ভাই হিসাবে, বুলে কালকে সকালে আইবা, আও ঘুমাই ঘুমাই। ঘাস মারিলিছইন। ইয়া। ইতা ঘাস কালকে যখন কুরবানি দিবা, মানুষ দুজন লাগাইয়া যত গোবর আছে সব ফালাই দিবা। এর থাকি আরো বেশি লম্বা অইবো দেখবা। যাই হোক, দেখরা ঐতিহ্যবাহী গোলাপগঞ্জর বাজার। আসলে এইটা মনে হয় সিলেটের বাজার সবচেয়ে বড় বাজার না কিতা, বুঝি আর না কিতা। অত বড় বাজার, বিশাল বাজার। বাজার। বিশাল বাজার, হ্যাঁ? বেতালা বাজার, হ্যাঁ? লাইট অলরেডি জ্বলের। লাইট জ্বলি গেছে না নি? কি আরো সুন্দর। ও, লাইট। চাচা, গরু বিকছে নি বা? কম বিকের নি? বিকের কম বেশি, না নি? ও, দেখো, মারি দিব আমারে করে দিয়া ইয়া। না, এ কিতা বেচে? না, লম্বা আর করলে বেশি অইতো না। অনেক সুন্দর বাজার অইছে, খুবই বড় বাজার। আবার দেখরা আহমদ আলী সাব গরু দেখিয়া বেদিশ অই গেছইন তাইন। এনর হুশ জাগাত নাই। এন করে এই কিতা দেখলাম, এই কিতা দেখলাম। অত বড় বাজার। হ্যাঁ, বেশি বড় নি? সিলেটর মাঝে বড় বাজার অত। ওটা অনে, আগে থাকি কইলা, দেখিয়া কইরা না কিতা কও? দেখিয়া তো নিজেও পাগল অই গেছি। আচ্ছা নি। চাচা, বাড়ি কান্দাত নি? বাড়ি কান্দাত নি? কোনান থাকি আইছইন? ঢাকা থাকি আইছইন। বহুত বড় বাজার না নি? এগু প্রতি বছর অয় না? এটা মনে হয় সিলেটর মাঝে বড় বাজার মনে হয় ওটা। বড় বাজার। আর কোনটা? কোনটা? এটা কোন? পার লাইন, চিনো নি? কোন জাগা থাকি? ঢাকা। মানে ঢাকা দক্ষিণর ভিতরে নি? ঢাকা দক্ষিণ বাজারর? না, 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 না। আপনে মতলব মৌলভীবাজার তো দেখা। মৌলভীবাজার তিমুকা। হ্যাঁ। মৌলভীবাজার তিমুকা তো না, আপনে ফুরকাস্ত বাজার। ওই যে খালর মুখে দেওয়া যায়। জি না, জি না। জি না, মৌলভীবাজার দাদু সবজি বাজার। হ্যাঁ। দাদু সবজি বাজার, সুজা এক রোডে আগে ফুরকাস্ত বাজার। খালকানি বাজার এটা। বিরাট। আপনি যাইবা নি এখানে? জি, আমরা তো আজ আমরা বাজার। ও যাইবা কি নি? আমরা তো বাজার ডাক রাখা। তারা হইলা মোয়ালতারা। বাজারর নি? বাজারর। আচ্ছা, আচ্ছা। এক বাজারর মোয়ালতারা, এক বাজারর গরু বিক্রেতা। বাজারও আমরা রাখা, বাজারও। ওটা ওখানে রাখা নি? আচ্ছা, আচ্ছা, ঠিক আছে। ওখানে বড় বাজার রাখিলিছইন, হ্যাঁ? ঠিক আছে। টেকাও বড় বড় দিছইন। কিতা করবো, আপনার সরকারে তো না দিয়া, আপনার না, সরকারি কথা বাজার নাই। হ্যাঁ। ঠিক আছে। দেখো, হাজার হাজার মানুষ এবং হাজার হাজার গরু। কত গরু? ভাই, গরু বিকছে নি? আফারা বেচছইন নি? আফারার নি? দাম কিতা চাহিদা অনুযায়ী পাইছইন নি, না একটু কমে বেচা লাগছে? ভালা আছে। এগু দাম অইছে নি ওগু? ওগু দাম অইছে নি? কত অইছে? 95 দাম অইছে নি? ভালা দাম অইছে। আপনার দাম কত? বেচার দাম কত? 1 লাখ। থুড়ার লাগি আটকি গেছে। 1 লাখ 10 চাইতাতে অত বিলে বিকি যায়। অয়, চাওয়াত ভুল করি দিছইন। চাওয়ার মতো চাইতা পারছো না রে বা, না তাইলে বেশি আইতা কি, 5000 টেকা লাগি আটকি। ওই বা, আহমদ ভাই, আও। ভাই, গরু লই আইছো নি? হ্যাঁ? ভাই, এসো, ভাই, আও। চাচা, কিতা বা, গরু লইয়া কোন জাগা থাকি আইছইন? রামদা? ও, কটা আনছিলা গরু? 24টা। বেচিছইন নি? সারা লাইন নি? বেচিছইন নি গরু? ওকে দাও। একটাও বেচিছো না নি? কোন দিন আইছো? আজকে নি? দামও অইছে নি তে? তে বেচো না কেনে? দাম অর তো বেচিলতা বেটা। লসে ধরন। তে তো আঞ্জা পরে সুপ লাগি যেত লাভে। লাগবো নি? বিকতো না নি? তে লসে বেচিলিবা নি না কিতা? রাখি দিবা। যাই হোক, আপনারা দেখরা ঐতিহ্যবাহী গোলাপগঞ্জর গরুর বাজার। লগে থাকউক্কা, দেখউক্কা কিতা অবস্থা, কমেন্ট করউক্কা। অনেক বড় বাজার ভাই, হ্যাঁ, অনেক বড় বাজার। কাউসার মিয়া, সুমন মিয়া, দাম জানান ভাই। Thank you. Almas কোন সুন্দর লাগে। হ্যাঁ, thank you. যাই হোক, দেখউক্কা আপনারা, আমরা আছি অবশ্যই কিছু সময় সন্ধ্যার আগ পর্যন্ত দেখাইমু। আর কেমনে যাইতাম আমরা নিজেও দিশা পাইরাম না। যে বড় বাজার, কোন বায় যাইতাম নিজেও দিশা পাইরাম না। চাচা, গরু কটা নিয়া আইছইন? চাচা, গরু 24টা লই আইছি। 24টা কোন জাগা থাকি আইছইন? ওই গোলাপগঞ্জ জাঙ্গালাটা থাকি। এই সবটি আপনার নি? কটা বেচিছইন? চাইর গরু বেচছি চাচা, বাকি রইছে। চাইরটা লস অইছে না মোটামুটি অইছে? পুঁজি টাকা আর চাচা। কোনো জাগাত পুঁজি আইছে? আচ্ছা, আচ্ছা। বাজারর অবস্থা তেমন ভালা নায়, আপনারা দেখরা। ক্রেতা অকলর লাগি ভালা, আর বিক্রেতা অকলর লাগি খুব খারাপ। অখন পর্যন্ত যতটুকু ফলাফল আছে, অতটুকু দেখাইলাম। বড় বাজার ইখানো, বাজারো আমরা আছি, অবশ্য আপনারা লগে থাকউক্কা, কমেন্ট করউক্কা, শেয়ার করউক্কা। এখানে এই মাঠ ভরা গরু, সারা মাঠ। আর গোলাপগঞ্জর ভাইসাব অকল যারা দেখতে চাইছিলা, তারা তো খুশি অইছইন, আমি আওয়ার পরে অবশ্যই খুশি। খুশি অইলে আমরারে কমেন্ট করিয়া জানাউক্কা। আর লগে থাকউক্কা। আমরা দেখাই, এখন কোন মাথা বাজার যাইতাম, আপনারা কইয়া দেউক্কা, মাথা বুঝিয়ার না আমরা। যে বড় বাজার, কোন মাথা বাজার গেলে সুবিধা বুঝতে পারলাম না। কেমনে যাইতাম ভাই? মাঝেদি মেলা বাড়াইতে হয়নি। ওবা ঘুরিয়া আইতে হবে। যাই ভাই, সারা দেখানি সম্ভব তো না। তালে তালে দেখাইতে হবে। বুঝলানি কত মানুষ আর কত গরু আর কত সুন্দর লাইটিং অইছে। যাও, যাও। ও ভাই, রাস্তা আছে, ওরা যাও। ভালো, বিশাল একটা মাঠ। তো হওয়া যায়, ও রাস্তা দিয়ে দিন, ভাই। হওয়া যায়। বিশাল। বিশাল ভাই না, বিশাল, বিশাল। মানুষ আটলেও অখন বিশাল। দেখরা নি আপনারা? মানুষ কত আনন্দ কররা। উৎসবমুখর পরিবেশে বাজার চলের। সবর মনের মাঝে আনন্দ। ভাই, দাম জানান, আমি কিনিব। দাম আর কত জানাইতাম, দাম জানাইতে জানাইতে গলা গলা ভাঙি গেছে। ভাই, তোমার গরুর দাম কত রে বা? 95। ওটা 95। আর ও বড়টা কত ওটা? ওটার দাম কত? ও দেখো, একটা গরু আমার চাচা আতাইরা, দেখরা নি? এগুর দাম কত? 95। ওটা সব 95 নি? ও আচ্ছা। 95। 65, 70, 75, 80, 85। সেটা বেচলে আর দাম দর করি বেচতে পারবা না কিনা? ও, দাম তো দেখা যায়। ওটা? ওনো কইলা 95। 95 কইলে তো আমি তো কইছিলাম যে কাস্টমার যদি অইতাম, তে লাভ অইলো অনেক করে। 90 নিলেও লাভ অইলো। ঠিক আছে না? 1 লাখ 10 নি এটা? কয় মন অইবো? আমি তো কইরাম 3.5 মন অইবো নি? আপনারটা ঠিক আছে, আমি তো বুঝইন না নি, বেঙ্গল বেটা, আমি কিতা কইমু গরুর বিষয়ে। 5 মন অইবো না নি? না, গরু ভালা, ঠিক আছে। আর দাম দর দেখরা তো, বিকছে নি গরু? জি, বিকছে, বিকছে। বিকের নি? কিতা বাজারর অবস্থা কিতা? দাম দর ভালা আছে নি? আচ্ছা, আচ্ছা, কেউ ভালা, কেউ বাদ, এখন কোনটা বুঝতাম। এখন আমরা final result, final খেলা অইবো কালকে রাত্রে। ফাইনাল খেলা আপনারা দেখবা, অবশ্যই আমরা দেখাইমু। ফাইনাল শট, ক্রেতা জিতবো না বিক্রেতা জিতবো, আমরা কালকে বুঝতে পারমু। যদি দাম কমে তে ক্রেতারা জিতলো, আর যদি দাম বাড়ে তে বিক্রেতারা জিতলো। কালকে অইবো ফাইনাল শট। অপেক্ষায় থাকউক্কা সবে, কালকে আমরা ফাইনাল শট দেখাইমু। শট অইবো, জিতবানি কই? জিতবানি কই না পারা? আর ক্রেতা অকল অখন তারা জিতবা, কিতা বা ভাই? হ্যাঁ? চাচা, কালকে বিক্রেতা অকলে জিতবা না ক্রেতা অকলে জিতবা? হ্যাঁ? আজকে লউরা অকল জিতবা, কালকে ফাইনাল শটো। লামছে। এরা একটু নরম অইছে এরা। উবাইতে উবাইতে শরীর দুর্বল অইছে। যাই হোক, দেখা যাক কিতা অয়। ফাইনাল খেলা দেখার অপেক্ষায় হকলে রইছইন। ঠিক আছে, আমরা আছি গোলাপগঞ্জর ঐতিহ্যবাহী বাজারো। সিলেটের ম্যাগাজিন টিভি থাকি আপনারা দেখউক্কা, মন মতো দেখউক্কা আপনারা বাজারটা, আপনারা কাছে আসতে পারেন। ও দেখো, কত বড় বাজার, দেখরা নি? হাজার হাজার গরু, হাজার হাজার মানুষ। সম্মানিত ভলান্টিয়াররা, আপনারা নিজ নিজ দায়িত্ব পালন করুন। দেখো, সারা মাঠ তো আমি একলা আইতে দেখা নাই, বহুত জায়গা। ইটা মনে হয় আমরার দেখানির মাঝে সবচেয়ে বড় বাজার। আমরার মাঝে, আমরার এই গোলাপগঞ্জ ইটা সিলেটর মাঝে তো বড় লাগে আমার গেছে। কিতা কও চাচা? আমরা তো বহুত বাজার গেছি, এখানে সুনামগঞ্জ, নোয়াখালী, দিরাই পর্যন্ত গেছি। সিলেট জেলার মাঝে সবচেয়ে বড় বাজার হলো গোলাপগঞ্জর হাট। গোলাপগঞ্জর বাজার। হাট। হয়, বহুত বিশাল এরিয়া। বিশাল এরিয়া। এবং তারা তো মাটি কাটাইয়া দিছইন মনে হয়। জি না, আমরা এটা নিজে ব্যক্তিগত মাটি। গরু যার তারা নিজে নি? কিনি আনছইন নি? গরু কটা বেচিছইন? গরু 10টা বেচছি। সে তো মাটির পয়সা উঠি গেছে। জি, উঠি গেছে। লস হইছে না কিতা? না, লস হইছে না, ভালো হইছে। ভালা হইছে নি? গরু বিকের নি আজকে? কালকে ফাইনাল শটো তোমরা জিতবায় না খেতা অকলে জিতবা? এটা তো আল্লাহ ছাড়া কেউ বলতে পারবে না ভাই। ফাইনাল খেলার লাগি প্রস্তুত? জি, ফাইনাল খেলার প্রস্তুত আছে। আচ্ছা, ঠিক আছে, আমরা কালকে ফাইনাল পর্যন্ত মারবায়। অখন দেখি আমরা কালকে ফাইনাল পর্যন্ত কে জিতে কে হারে। কালকে ফাইনাল খেলা তো আমরা দেখতাম। কিতা কও চাচা? আমরাও আছি মাঠো, আল্লাহর হুকুম হইলে দেখতাম। কিতা বা চাচা? কালকে ফাইনাল খেলা পর্যন্ত আমরা আছি, দেখি। সাইফুল মিয়া লেখছইন, "ভাই কেমন আছো?" ভালা আছি রে ভাই। আব্দুল জালিল, নাইস লাগের ভাই, thank you. গরু, গরু বিকের দেখি আর। আমরা যাই আবার আগুয়াই দেখি কিতা হয়। মানুষ, গরু, গরু, মানুষ। ও, কত বিকছে, কত? আল্লাহ জানেন রে ভাই, আমরা মনে করি নি 1 লাখ। ও ভাই, কত বিকছে? 65 বেচছইন নি? 65, নাই। লাভ অই গেছে। যে লইছে, লাভ অইছে। কে, আপনার নি গরু কার? আজকে লই আইছইন না, বাজারো আরো আগে আইছলা? আজকে। বেচিলা 65, দাম কত কইছলা? দাম তো কইছি 85। ও, 65। যে লইছে তার লাভ অইছে। যাই হোক, গরু সুন্দর আছে, হ্যাঁ? কত হাজার? 65 হাজার। বকরিও বিকে, ও তো বকরি যার। লন্ডন থাকি দেখরাম ভাই, আব্দুল জালিল, thank you ভাই। দেখো, আমরা তো আপনার লাগে। একটু দেখা নি, দেখা। এই, এই, বিশাল ভাই যান। খালি দেখা। এই, ইটা কত করি পিস? পিস কত বা? পিস 20। 20 টেকা নি না 2000? 2000। চলছে গরুর বাজার। খালি বাজার আর বাজার। খাবার দাবারও চলের সিপাই সিপাই। ময়নুল আলম, আমির হোসেন সাগর ভাই, কেমন আছো? ভাই, ভালা আছি ভাই, ময়নুল ভাই। I miss you, I miss you. কত বড় বড় মানুষ দেখাইরাম, গরু দেখাই কিতা কথায়। ও ভাই, ওই নি একটা মানুষ। এই যে ভাই, কিতা খবর কও চাই, শর্মা ওখানে ভাই। বাজারর খবর কউক্কা কিতা? হ্যাঁ, মোটামুটি ভালা আছে। আমরা কালকে ফাইনাল খেলা দেখাইমু। কালকে ক্রেতা অকলে জিতবো, নাইলে বিক্রেতা অকলে জিতবো। কালকে ফাইনাল খেলা পর্যন্ত আমরা মাঠো আছি। চাচা, কিতা কও? কাইল ফাইনাল নানি? কাইল হয়তো ক্রেতা নাইলে বিক্রেতা। হ্যাঁ? ও, কালকে ফাইনাল শট। আমরা কালকে ফাইনাল পর্যন্ত মাঠো আছি ইনশাআল্লাহ। হ্যাঁ, ভাই, অখন থাকবা, আমরা ফাইনাল পর্যন্ত থাকবো। ও ভাই, বড় গরু নি? বড় গরু চাচা ক্যামেরা ধরবো নি? আমি তো বুঝিয়ার না। আমরা তো আজকে বাজারর খবর কিতা? দাম কমছে না বাড়ছে? আজকে কমি গেছে নি? কালকে কমবো না বাড়বো? কালকে তো ফাইনাল খেলা। হয়তো বিক্রেতা অকলে জিততা, নাইলে ক্রেতা অকলে জিততা। বাড়বো নি কালকে? দেখা যাইবো, আর একটু পরে বুঝা যাইবো, না নি? ও, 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 সীতা পাগল লাগে বা। ও, যে সুন্দর গরু। ফাটাফাটি গরু, হ্যাঁ? ও চাচা, ইগু কার বা? ইগু কার? ইটা কার গরু? ই অত সুন্দর গরু, ইটা কালার করি আনছইন নি? ইটা নু কেউ কেউ করিলা কালার? ইগু নিজস্ব কালার নি? ইগুর নাম কিতা? ঠিক আছে, টাইগার। আমার মনে অয় না অত সময় থাকি রে বা, আমি কইতাম পারলাম টাইগার। উফ, দারুণ গরু এটা, হ্যাঁ। টাইগার না বাংলা লিংক দিলাইতা আছলা মনে করো। বাংলা লিংক কালার লাগে, বাংলা লিংক লাগে নি? ভাই, কিলা লাগে এটা? বাংলা লিংক না নি? না টাইগার? বাংলা লিংক বলা যায়। আচ্ছা, দাম অইছে এটা? কত অইছে? 90 গেছে নি? তো বালা দেখা তো এটা। আপনার চাওয়া কত? আজকে বাজারর অবস্থা কিতা আছে? বালা আছে নি? কালকে ফাইনাল খেলাত কিতা বুঝইন, আপনারা জিতবা না কাস্টমারে জিতবো? মাইর খাইবো নি ফাইনাল খেলাত? আচ্ছা, তো দেখি কালকে ফাইনাল খেলা পর্যন্ত আমরা আছি মাঠো ইনশাআল্লাহ। চাচা বুঝছো নি বা? কালকে বুলে ফাইনাল খেলাত তারা জিতবা আর কাস্টমার অকলে হারবো। ফাইনাল খেলা তো কালকে না নি? হ্যাঁ? আর তো আনতা পারতা নায়। না। কালকে দড়া বিকবো 1 লাখ টেকা, খালি দড়া। গরু দেখার টাইম নাই। হ্যাঁ, ঠিক আছে, দেখা যাক কালকে। বালা আছইন নি? কালকে দেখি আমরা কিতা অয়, কালকে ফাইনাল খেলা পর্যন্ত আমরা আছি। ও তো বিশালে ডাবা, বিকি গেল নাকি? বিকছে নি, বিকছে নি? ও বা, বিকছে নি বা, বিকছে নি? এই, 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 সাবধান। এই, এই। ইয়া মালিক, কিতা বেটাইন? এ মোটা গরু বেটাইন। এই, যায়, বাস যায়, এই শরীরো খালি দাগ। বড় গরু আছে, এই আছে। যাইমু, যাইমু। কুনানো? এটা দাম কত? এটা দাম কত? 300, 300। 3 লাখ। হ্যাঁ, 3 লক্ষ। ও, 3 লাখ। দাম কত অইছে এটা? দাম তো ওর দাম 1.5, 2, 2.5 দাম ওইটা। 2.5 পর্যন্ত উঠি গেছে নি? বেচতা না নি? না, বেচতাম পারি না। এগুরে এই চাক্কু মারলো কে? চাক্কু না, এটা কাটাতারে বাড়িছে। ইয়াল্লা। ও মাইরে, তো তোমার গরু বউতটা পিছাই গেল। এই দাগটা পড়লো কিলা কাটাতারে? এই এন্ডে থেকে আইছে না কিতা? না, এটা ফালা গরু। আমার যে গরুর যে বেড়া আছে, হ্যাঁ। এই বেড়া আছে, সৈয়দ করছে তো। বেড়া তো ওর যে কাটিছে, এনে পেশাই গেছে। ও, কাটাটা একটু সমস্যা হয়ে গেছে। হয়ে গেছে? ও, কাটাতারর বিরাট আঘাত পড়ে গেছে। কত বড় গরু, হ্যাঁ? ইয়া, এই এটা গুল করিয়া আড়ি ফালাই, এটা বুঝলাম না। ভাই, এগুলো শিল। হ্যাঁ, শিল নি? না ভাই, এটা দাগ পড়ে গেছে বলে। আহ, যে বড় বাজার, দেখাইতে দেখাইতে হেরান হয়ে গেছি আমি। ভাই, বড়। ও, মাথাত নি। লাগতে পারবো নি। গরু বিকেন নি বাবা ভাই? ভাই, বিকলে কিতা অইবো রে ভাই? সম্মানিত ক্রেতা এবং বিক্রেতাগণ, খানিয়ার খরচ খাবার না। কিছু টাকা পাওয়া গিয়েছে। নাম কিতা বা? তাকে উপযুক্ত প্রমাণ দিয়ে টাকা মুজিব। নেওয়ার জন্য আমি অনুরোধ করছি। মুহিব। মুনিম। গরু কিনছো নি? না, না, কিনতা, কিনতা। কিনছো না নি অবো? না, কিনছি না। চয়েস অইছে নি? কোনটা অইছে চয়েস? আও, ঠিক আছে, সুন্দর করে চয়েস করছো। দাম অইছে নি? কত কইছো দাম? আব্বু কইরা নি? তুমি রে বা আজকের প্রধান মুরব্বী, তুমি কইতায়। গরু সুন্দর আছে। ও দেখো, ও দেখো। খুব সুন্দর গরু। দাম কত আপনার এটা ওর? আমার এটা কেউ বেশ কইরা, কেউ কম কইরা, এটা ঠিক আছে। ও। এই তিনোটা আপনার নি? এক কালার দেখি। ভাই সাহেব তো গরু কিনরা। ভাই সাহেব, বাজারর অবস্থা কিতা কইন চাই দামর? বাজারর অবস্থা মোটামুটি ভালা। মোটামুটি ভালা আছে না নি? তে লইলাও, গাও ভালা থাকতে লইলাইন, বাদে বাদে বাড়ি যায়। বিশাল বাজার, গরু ছাগলের হাট। হাট আর হাট। গরু ছাগলের হাট। গরু ছাগলের হাট। দাম অন্নি? ভাইকে দৃষ্টি আকর্ষণ করে বলছি। ও বেটা, মাত্র আমরা বার্তার দাম। সামনে থেকে গাড়িগুলো সরিয়ে ফেলুন। মেইন রোডের পাশে যেগুলো গাড়ি রয়েছে, আপনারা ওগুলো সরিয়ে ফেলুন। এতে বাজারে বিদ্যুৎ সমস্যা হচ্ছে। ওই তো, ওই তো, বিশাল তো ভাই। ভাই, দয়া করে বাজারে অযথা হইহুল্লোড় সৃষ্টি করিবেন না। দয়া করে বাজারে অযথা হইহুল্লোড় সৃষ্টি করিবেন না। যাও। ও ভাই, এগুর দাম কত অইছে? 50,000। ঘরর গরু নি না পালা? ঘরর নি? কটা আনছিলা? একটাও নি? বেচিছইন নি? টার্গেট অনুযায়ী বেচতা পারছইন না, কমে বেচা লাগছে? তে তো ভালা উদর পাইছো, হ্যাঁ? আচ্ছা, আল্লায় আশা পুরাইছইন। সবর আশা তো আল্লায় ইলা পুরাইরা না। আটো। ইনা আইছলাম, প্রধানমন্ত্রী মিটিং আইছলা যে, ও আইছলাম আর ও আইছলাম। দেখিলাউক্কা গোলাপগঞ্জর বাজার, ঐতিহ্যবাহী বাজার। ঈদুল আজহা উপলক্ষে এই বিশাল, বিশাল। এমসি একাডেমি পিছনের খালি জায়গা চলছে জমজমাট দেশি বিদেশি গরু ছাগলের হাট। দেখানি চলের, দামদর চলের। এতে সম্মানিত ক্রেতা এবং বিক্রেতাগণ বিশেষ বিশেষভাবে আমন্ত্রিত। আমন্ত্রণে গোলাপগঞ্জ বাজারের সম্মানিত মহলদার। দেখউক্কা, গরু গিস লাগাইল। চাচা, গরু কিতা বিকছে নি বা? কটা বেচছইন? কটা লইয়া আইছলা? 40টা মাঝে সাতটা বেচছইন। কদিনে? আজকে আইছইন না আগে? আজকে সাতটা, তো ভালা বিকছে। দামর অবস্থা কিতা? মোটামুটি ভালা আছে না নি? আর ক্রেতা অকলে, প্লিজ বন্ধুগণ, যারা আমার চ্যানেলে ঘুরে আসবেন এবং কমেন্ট করে আসলেন, সাথে সাথে আমি তাদের চ্যানেলটি সাবস্ক্রাইব করে দিব। ধন্যবাদ। আপনারা সবে কমেন্ট করউক্কা আর গোলাপগঞ্জর বাজার দেখউক্কা। অনেক মানুষ এবং খুব সুন্দর বাজার, খুবই সুন্দর লাগে। লাইটিং বা পরিবেশ সবগুলাই। এগুর নাম হলো কি সিলেটের, আমরা এখন নাম বদলাইছি, নাম বদলাইছি, সিলেটের ম্যাগাজিন করছে, ম্যাগাজিন টিভি। দেখিলে ভাই আজকে, পরে একটু দেখাইলাই তুমি যখন আসো। বাজারো কিতার লাগি আইছো? দেখার লাগি না কিনবার লাগি? দেখার লাগি। দেখছো নি? ভালা লাগছে? কত রঙের গরু দেখছো কও চাই? কত জাত রং কও? কালা, লাল, সাদা, বাঘমুখী, আরো আছে। অভাব নাই। হ্যাঁ, এর লাগি তো মানুষ, এর লাগি তো কুরবানির গরু বাজারো মানুষ আয়, গরুর রং দেখতো করি, হ্যাঁ? ঠিক আছে না? ভালা লাগছে তো? আমরা চ্যানেল দেখো নি সবসময়? হ্যাঁ, ধন্যবাদ। ও সাই বুলবুল ভাই, ভালা আছইন নি আপনে? না, ইখান আইতো না, ইখান আইতো না। কষ্ট করি আবার বানতে অইবা। গরু কটা, গরু লইছইন নি? কটা লইছইন? দুইটা লইতাম। এবো লইছইন না নি? দামে তো হয় না। দাম কিতা বেশি না কম? ও, এরা দাম বেশি বাড়াইলিছইন। তারা উঠিয়া কইরা, তারা কইরা উঠিয়া কালকে ফাইনাল খেলা না নি? তারা কইলা ফাইনাল খেলাত বুলে তারা জিতবা। ও, কালকে আমরা গরু লইমু। কালকে তো না হস্তা দিবা আমরা। না, তারা কইরা তারা জিতবো। কালকে বুলে আমরা জিতমু কালকে। ও দেখউক্কা ক্রেতা এবং বিক্রেতা। না ভাই, আমি ভাই ক্রেতা ভাই। ক্রেতা নি? তে সাজুন কেনে? লগে নিতাম ভাই। গরু লইতাও পারা না, লইতা কিতা? অত ভাই, ও এখন কালকে তারা পাইকার অকল যেরা, তারা কইরা জিতিলিবা, কালকে দাম বাড়ি যিবো। ইনশাআল্লাহ। হ্যাঁ? অত বেশি দাম নাই, মিডিয়াম দাম ঠিক আছে। স্থিতিশীল আছে। ঠিক আছে, বাজার সীমিতশীল, বর্তমান শৃঙ্খলা বালা। এখন বাজারে খুব ভালা বাজার। না, বাজার তো বালা এবং আমার মনে হয় অনেক বড় বাজার। ইলা বাজার আমরা তো বহুত জায়গা ঘুরাইছি, অত সুন্দর বাজার বাজারে মাই বাটোয়ারি, আমরা কোনটাও নাই। এই যে এত সময় দেখলাম, একটা অশৃঙ্খলাও নাই। আমরা সিলেটের magazine TV, YouTube channel. আপনারা লগে থাকবা, অবশ্যই দেখবা। ইনশাআল্লাহ। চাচা, কিতা গরু নি? গরু আপনার নি? সিলেটের ম্যাগাজিন টিভি, আমরা নাকি নাম পরিবর্তন করছি, আগে আছিল সিলেটের ইত্যাদি, আর নাম পরিবর্তন করছি। আপনার গরু নি না লইতা? না, গরু বেচতাম না। চাচা বেচতা নি, কটা আনছো বাবা? গরু আনছি তো প্রায় 32টা। অত গরু কই পাইলা বেটা ইতা? ইতা আনছি চাচা, লোকালও আছে, বাইরেও আছে। কিনা নি? সবই কিনা? সব কিনা। এ তো নিজস্ব মালিক আপনে? জি। চাচি শরিক না ইখানো? জি না। গুড়া উড়া খাওয়াইছইন না তো? জি না। তে এখন চিন্তা আছে রে বাবা, যাও। বেচিছো নি? কটা বেচিছো চাচা? বেচিছি ছয়টা। দাম পাইছো নি না অস্তা অস্তা বেচিলায়? ইতা কিতা করুম, বাজারে এখন দেন না চাচা। মোটামুটি পুঞ্জি আইছে নি না ধরিলিছে? মোটামুটি একটা ধরাই আছে আর দুইটা কিছু পাইছি। বুঝছি, একটা ধরিয়া আর দুইটা বায় কিছু আইছে। জি। ও ঘুরিয়া সমান। আচ্ছা, আর বলতে দেখো, এখন কাইল পর্যন্ত কিতা অয়? কাইল তো ফাইনাল খেলা না নি? জি, জি। ফাইনাল খেলাত হয়তো তোমরা জিততায়, নাইলে আমরা যেতা কিনরা, এরা জিততাম। ফাইনাল খেলার অপেক্ষায় হকল আছইন। বহুত ক্রেতা হকল আছইন, ফাইনাল দিন খেলাইতা। জি। ঠিক আছে না নি? না, না, এখন রশি তুকাইবা, কেউ কেউ রশির দামও বুলে কাইল 1 লাখ বিকতে পারে। এখন কিতা করমু? হ্যাঁ? গেছে সিজনো মাইর খাইছি, আও সিজনো মাইর খাইমু চাচা। কেনে বা, এবার তো ইন্ডিয়ান গরু আইছে না। কে কইলো আইছে না চাচা? ওই দেখাও চাই ইন্ডিয়ান গরু। দেখাও চাই। দেখো কে বাজারো আটি। না বা, ইন্ডিয়ান গরু নাই বা। হ্যাঁ? আচ্ছা, আচ্ছা, আপনারা কই আছইন? আছে নি? আমরারে তো মারিয়া লিছইন সরকারে। ও, তে তো কইতা পারো না। আচ্ছা, বর্ডার ছাড়িয়া আমরারে দিছইন, গেছে সিজনো আমরা লোন নাই। হইছে। বুঝছইন নি? ই হকলর তো গুজ এক সমান বা, আমি তো আশ্চর্য অই গেলাম। জি। হ্যাঁ? ও দেখো চাই। আচ্ছা, দেখো, আপনে তো বুঝরা না, এমনে অনো বুঝবা। ও দেখো চাই। ইতা সব কিনে এক গাইর বাচ্চা। খুব সুন্দর, এক লেভেলে হকলর তো গুজ। বুঝছইন নি? সুন্দর সুন্দর গরু। আচ্ছা, দেখ, চাচা, টেনশন করইন না, আনু, কোনে ইনশাআল্লাহ। টেনশন না, চাচা। ও বান্ধিছি, তানেও বান্ধিমু। আচ্ছা। তানেও বান্ধিমু, আনছি তান ব্যাংক থাকি। তান ব্যাংক থাকি আনছো নি? আচ্ছা, তে দিও না, টেকা এগুলো। দেখিলাউক্কা রে ভাইয়া, দেখিলাউক্কা। আইজকু আর কাইলকু আর পাইতায় না দেখতায়। কত রঙর গরু। ভাই, বেচিছো নি গরু? ও ভাই। কটা বেচছো? তিনটা বেচছি। কদিনে? আজকে বেচছি। খালি আজকে নি? খালি আজকে বেচছি। লাভ করিছো রে বা, কেউ কেউ দুই তিন দিন থাকি বেচতে পারেন না। লাভ অইছে না লস অইছে? লাভ অইছে। লাভ অইছে নি? আচ্ছা। ইগুন দাম অইছে নি? ও কালাটা দাম অইছে নি? দাম অইছে। কত অইছে দাম? ওই, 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 দৌড়া, ওই, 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 সাবধান। কত অইছে ইটা? 65? 65,000, 65। দাম অইছে? দাম অইছে। ঠিক আছে, গরু সুন্দর আছে। আমি কাতার থাকি দেখিয়ার। আয়াস মিয়া, thank you ভাই, I miss you. Ayas Miya, thank you. দেখউক্কা, লগে থাকউক্কা, আমরা আছি, আরো কিছু সময় দেখাই। বহুত বড় বাজার তো। বিকছে নি বাচ্চা? বেটা কাম লইছেন। আমির ভাই, আমি দুবাই থাকি। Thank you. হ্যাঁ? বেশি দিন নাই, বেশি দিন না। কত বেচছেন? 61 নাকি জানো? হ্যাঁ? ও, চাচা, কিতা কইছে? গরুর অবস্থা কিতা? হ্যাঁ, খুব ভালো। ভালো বলতে কোনটা ভালা? বেচা ভালা না দাম ভালা? হ্যাঁ, দামও ভালো। সস্তা আছে নি? মানে, না, গরু সস্তাও না, গিরাবও না, মিডিয়াম মানুষ। ফাইনাল খেলা কোন দিন? হ্যাঁ? Final shot? Final খেলা তো আজকে তো এক ফাইনাল, কালকে আছে। আজকে সেমিফাইনাল? কাল সেমিফাইনাল শেষ। কালকে ফাইনাল? হ্যাঁ, কালকে। ফাইনালো কে জিতবো? ক্রেতা না বিক্রেতা জিতবো, কোন চাই? কেউ সস্তা আনছে না, অবশ্য কারো মাইর হইতো না। হ্যাঁ, মাইর হইতো না নি? মাইর হইতো না, একবার সমান সমান যেমন বেচরা, এমন লড়া। হয়ে যাবো। আচ্ছা, আমরা দেখি কালকে ফাইনাল পর্যন্ত আমরা আছি। না, শর্ট মারতো না, ইনশাআল্লাহ, বহুত প্রচুর। বহুত প্রচুর গরু আছইন। আচ্ছা, আচ্ছা। গরু তো আমরাও দেখি, অনেক গরু আছে। আচ্ছা, চাচা, তে যাওগি। চাচিরে কইয়া আইছো তো বাড়িত? হ্যাঁ, জি, জি, খুব ভালো। কল্লা কাটির সময় রে, যাইও গি আঞ্জার আগে বাড়িত। জি, জি। আরো বাদে কল্লা কাটিয়া কল্লা উল্লা কাটবো। বাবা, খুশি তো বার হইছি বা, ওখান বুঝছো নি? ইতার সমস্যা। এরপরে ডেঙ্গু জ্বর আছে নি বাদি? হ্যাঁ? ডেঙ্গু মশা উশা আছে নি? না, না, আমরা এখানে ডেঙ্গু মশা থাকলে কয়েল লগে রাখবা, যেন দেখবা মশা জ্বালাই লিবা, হাত রাখি দিবা, শেষ। ও। যা, স্যার, তারপরে মজা করলাম। না, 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 ঠিক আছে। ওকে বাবা, thank you. বিশাল ভাই ছিল গো। ইটা অত উৎসাহ কেনে বা? ইগু ভাই সাবন নি? ইগু লোয়া নি আগরর? অত উৎসাহ হইল কিলা ইটা? ইটা দেশি বীজ নি? ঘরর গাইর? হ্যাঁ? 1 লাখ 65 দাম। দাঁত ছয়টা। আমি একটা লিয়ে বেরিয়েছি, আপনি আস্তা বাজার ঘুরে। আমি আইছি বহুত দূর থেকে। জি না, তো আমি ওখানে বলছি, 100টা আপনি দেখিয়ে আইছি, দোকান আমি। আমি তো একটা লিয়ে আসবো, দোকান। ওই একটাও নেই। রাস্তা নাই। ও ভাই, ও ভাই। ও আছে। ও চাচা, দাম হইছে কত পর্যন্ত? ও মানে দাম কত হইছে? 135। ঠিক আছে, বাঘর বাচ্চা লাগান কইবা, ইটা কিতা? দাম যা হইছে তা কইতায়। না, গরু বড় আছে, উচাও আছে। হিঙ্গ তো জবানা লাগাই যাচ্ছে মনে হয়। হিং বালা আছে নি? হিং বালা আছে তো? আচ্ছা রে বাবা। হ্যাঁ, ঠিক আছে, গরু ঠিক আছে। বহুত উচা গরু। চাচা, কিতা বা গরু লইতেন না? কিতা? দাম কিতা বুঝলা? বেশি না কম? মিডিয়াম আছে না নি? জোড়া দাম না কিতা জোড়া? জি, জি। ও জোড়া নি, সাদা জোড়া? জোড়া। সুন্দর আছে গরু। না, না, বাড়াইয়া কইও না। আসল কথা কইবায়। বাড়াইয়া কইলে বাদে জোয়াইবো, সরকারি ভ্যাট আইবো তুমরার উপরে। বুঝছো? ইটা গরু বেচার পরে শালা ভ্যাটর লাগি বাড়িয়া বাড়িয়া যাইবো, বেশি দাম কইলে। বুঝছো? সরকার ভ্যাট তো আমরা এমনি দিয়ার বা। এমনি দিছো নি চাচা? ও যে লেদা, লেদলো একদিন খেয়ে ফালাইতো। ফালাই লাগতো না, কিন্তু সার হইব। সার হইব নি? ও। গরু কটা আনছো? ঘাস হইব। গরু আনলাম চাইরটা। বেচিলিছো কটা? তিনটা বেচিলিছি। বাহ, বেটা। তিনটা বেচিলিছো নি? লাভ হইছে না লস হইছে? লাভ হইছে। লাভ হইছে নি? বাহ, বাহ, সাবাস। এ তো কালকে আর যাওয়া থাকা লাগতো না বাজারে, বেশি আইবা গিয়া ওটা। ওগু দেখো, কাস্টমার কান্দাত আছো নি, এখন তো কম দামে দিলাইবা, আজকালর মাল তো। আজকালর মাল না নি ইটা? আজকালর মাল বেশি দামে বেচতাম। না, বেটা, একটা রইছে, এগুলাই কিতা দিয়া যাও। দুইটা রইছে বা। ও, কোনটা রইছে? ও, লাল দুইটা রইছে। এই দুইটা কত হইছে দাম? 1.5 লাখ দাম। 75 টাকা, 75, 75, 1.5 লাখ নি? দিলাইতা আসলা এরকম। না রে বা, আর বেশি দিলে লস হয়ে যাবে। না, 1.5 লাখ হইলে বেশি হয়ে গেছে। 75 করে হইলে ঠিক আছে। আগর কোন বেশি হইতে বড় না ছোট আছে? গরু বেশি হলে। কোন জায়গার গরু এগুন? ও মার। ইস। ও কান্দার গরু নি? ইয়া, তে তো কইতা রে বা কাস্টমার রে, বলে ও মাঠর গরু। তা তো মাইনষে বুঝিয়া নিল যে বালা গরুগুলা নিরাম, ইনজেকশন ইনজেকশন নাই। হ্যাঁ? হ্যাঁ? ঠিক আছে। তোমরা কপাল বড় বালা রে বা। বাড়ি কান্দাত পাইলিছো বাজার, গরু 10-15 ফালিল্লাই, বাদে বেচিল্লাই, আইনা লাভ আর লাভ। হ্যাঁ? না, আসলে আমরা 1 টাকা খরচ হয় না তো, ঠিক আছে। কিতা হইছে বাবাই? গরু কটা লই আইছইন? কোন জায়গা থাকি? এ, তোমরা আসো মানে। চাচা মাতুক্কা আমার লগে, এরা আসুক আগে। কোনো চাচা মাতছে না আগে। কোন জায়গা থাকি লই আইছো? হ্যাঁ? একলা লই আইছো না লগে কেউ আছিল? না, লগে আছে। দেখো, বেচিছো নি গরু? না, বেচছি না আবো। দাম হইছে নি? দাম হইছে। তে খেয়াল করি যাইও, মলম পাটি বারো ঈদর সময়, মলম বুঝো নি? অনো লাগাইবো আর ঘুমাই যিবায়, আর টেকা উকা লই আইবো গিয়ে। খেয়াল করি যাইবায়, লগে ভালা মানুষ আছে, টেকা টুকা সেভ করি নিও গরু বেচলে, ঠিক আছে? আর মশা উশা আছে নি নু? মশা কামড়াইছে নি এখন পর্যন্ত? হ্যাঁ? মশা উশা টানলে কয়েল রাখিও লগে, বুঝছো? গরু নিজে পালছো নি? কিনিয়া আনছো নি এর মাঝে, উজানর মাঝে? টাইট মারি লাইছে রে বাবা। যদি লস হয় তো সর্বনাশ। বেচিছো না নি একটাও? বেচছি না। দাম অইছে নি? দাম অর। বেচিলাও না কেনে? লাভ অইছে না নি? বেচিমু, বেচিমু। বেচবায়, আচ্ছা, আচ্ছা, আচ্ছা বাবা, বেচিও। আমরা তোমারে দেখাইলাম গরু, অগুন নি তোমার? কটা গরু? চিনো নি, দাগ দেওয়া আছে নি তোমার? দাগ আছে নি? ও, দাগ আছে। অগুতা কি? ও পর্যন্ত। হ্যাঁ। ফারুল আক্তার ভাই, আমার লাগে লাল দামা। আচ্ছা, তুমি আইয়া নিওগি। নিওগি আইয়া। গোলাপগঞ্জ বাজার, হ্যাঁ, গোলাপগঞ্জ বাজারে আছি আমরা। আপনারা কমেন্ট করুক্কা এবং গোলাপগঞ্জে যারা আছইন তারা শেয়ার করুক্কা। কালা দামা কোনটা? এটা কত দাম? দাম কত? 60,000, 60,000। হ্যাঁ? 60,000। 60,000 টাকা দাম নি ওটার? 60,000 টাকা অইলে কম অই যায়, বেটা নিবো কি কোন কি কাস্টমার, তাহলে বলে রাখো। দাম কত অইছে এটা? দাম 60,000 টাকা, ওর গরুটা 70 দাম। ও, 60,000 টাকা দাম অন the? হ্যাঁ। এই সুজা করি কইতা না রে বাবা। আচ্ছা, খাইছো তো আজকে? খাইছি, খাইছি, খাইছি। আজকে থাকবায় নি? ও, থাকমু, থাকমু, থাকমু। আচ্ছা রে বাবা, ঠিক আছে। চালাইয়া যাও, বিকবো ইনশাল্লাহ। দেখরা, আমরা আছি ঐতিহ্যবাহী গোলাপগঞ্জ বাজার, আমরা অনেকর লগে মজা করিয়া মাতিয়ার, আপনারা মনো কষ্ট নিবা না। অবশ্যই আমরা ইউটিউবও লাইভ করি। খুব সুন্দর লাগে, লাইটিং খুব ভালো লাগে। যদি মেঘ আয় তে বাস। ভাই, কিতা সীমানার বাইরে কেনে? সীমানার বাইরে গরু কার, আপনার নি? দামও অইছে নি? কটা নি গরু, কটা? বাড়ি কিতা কান্দাত নি? বুঝা যার। মুখেদি চাইলে বুঝা খাই অইয়া আইছইন একটু আগে। বেচিছইন নি একটা? কত বেচছইন? ইটা টার্গেট অনুযায়ী বেচছইন নি না টার্গেটর করেদি বেচছইন? তে তো মানষে খাইরা গরু বুঝা যার। ফাইনাল খেলা, ফাইনাল তো কালকে, আজকে তো সেমিফাইনাল চলে। হ্যাঁ, ও ফাইনালো বুঝা যাইবো কাস্টমারে জিতবো না বেচরা অকলে জিতবা। ফাইনাল শট তো অইলো গি আসল শট। হ্যাঁ, বিশ্বকাপর খেলা যেলা দেখইন, দল বান্ধিয়া অলা মানষে দেখবা। ফাইনাল খেলার অপেক্ষায় হকলু আছইন, হ্যাঁ? জিম ধরি বই রইছইন নি? ছাড়া না গরু। ও বুঝরা নি বা, ফাইনাল খেলাত তারা জিততা। পজিশন নিরা। 10 বছর তো আপনারা ফেল মারছইন, হারছইন। ঠিক আছে, না জিতলে তো খালি যদি হারি যাও এক সাইডে, তে তো আর বাঁচার উপায় নাই। ও, টিম দুর্বল অইছে। না বা, প্লেয়ার ভালা আছে, প্লেয়ার তো দুর্বল নায়। প্লেয়ার ভালা আছে না নি? প্লেয়ার ভালা আছে। এ আঘাত উঘাত নাই, প্লেয়ার শক্তিশালী। মোটামুটি মিডিয়াম আছে, কিন্তু আর খুব সুন্দর লাগে বাজার, দেখুন লাইটিং আর জয়। এ গাই লইয়াও খুব বিশাল, বুঝলাম না। না, এগু আছেও বিশাল দেখিবা। কত লইছো ভাই? দাম অইছে নি? ও লইয়া আইরা নি? প্রিয় ভিউয়ার্স সকল, আপনারা দেখউক্কা, আমরা সিলেটর ম্যাগাজিন টিভিত আমরা যে লাইভ দিরাম, ঐতিহ্যবাহী সিলেটর গোলাপগঞ্জ এলাকা থাকি। এই মাঠো আমরার মাননীয় প্রধানমন্ত্রী, মনে হয়, কয়েক বছর আগে আইয়া মিটিং করিয়া গেছিলা। বিশাল একটা মাঠ। হ্যাঁ? ঠিক আছে, চলছে, চলুক। হাট, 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 বিশাল গরু ছাগলের হাট। ও, ছাগল না, খালি দেখি গরু। ছাগল কোন সাইডে? ছাগল আপনার ও সাইডে। আছে তো, না নি? আছে, আছে, আছে। সে তো আর অসুবিধা নেই, তো কইছি, ঠিকও কইছি। এ রাহেল, ও রাহেল। Seat, seat, seat. গরুর সিট চলের। ভালাউ চলের, অসুবিধা নাই। হ্যাঁ, বিশাল। ঠিক আছে, বিশাল বলে, ওটা বলে বিশাল। হায় রে হায়, মানুষরে আর কত রে বা ঠকাইতা রে বাবা, এর মানুষরে। গাইও বিশাল অই যায়, হ্যাঁ? কত বেচছো ভাই? কত বেচছেন? 55, 55। 55 বেচছেন? সুন্দর আছে মোটামুটি। ভালো আর কি, একটু আঘাত। কে বসাইছে? ও, বুঝছি। কে বসাইছে? একাই। হয়, হয়। একটু উপরে উঠি, এই বাজলামি। ও দেখা যায় ছাগল, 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 ছাগল। ও ছাগলর হাটো আইছি রে, বহুত দিন পরে পাইছি ছাগল। ছাগল দেখো কা। ইটা সারা ছাগল নি? এই, চিল্লাইস না, চুপ। বিশাল এরিয়া জুড়িয়া অইলো গি গোলাপগঞ্জর ঐতিহ্যবাহী গরুর বাজার। এমসি কলেজের মাঠ। ইয়ার অইব। এটা এমসি কলেজের মাঠ নি? জি, জি। গোলাপগঞ্জ এমসি কলেজের মাঠ। জি, জি। আর গোলাপগঞ্জ গরুর বাজার তো হনো, গরুর বাজার তো ইনো কটা জাগা। আর এমসি কলেজের মাঠ লিজ দেওয়া হয়। কুরবানি ঈদ উপলক্ষে। ও, কুরবানি ঈদ উপলক্ষে অনো করা হয়। আর মূল বাজার কোন জায়গায়? ও সাইডে? ও সাইডে? সুন্দর লাগের। আফতাব আলী, আফতাব ভাই, ধন্যবাদ। জামিল আহমেদ ভাই, এখানে দাম কম নি? দাম তো আসলে চাচা, দাম কিলা গরুর? আবার, জি? তুলনামূলকভাবে কম আছে। তুলনামূলক কম আছে। বুঝা যায় না আসলে বিষয়, সব কিছু বুঝাও কঠিন হয়ে গেছে। বুঝা যাইব আরো পরে, কাস্টমারের চাহিদা অনুযায়ী। ছাগলর বাজার। এটা আপনি লইছেন নি? বড় ছাগল লইছেন তো এটা? কত দিল এটা? কত লইছে চাচা? 15,500। ভালো হইছে। ও, লাউ। কত কেজি হয় মাংস? 22 কেজি যায়। এ তো ভালা, 600-700 টাকা পড়ছে কেজি। আমরা দেখাই আবার লামি যাইগা। ভাই, গরম কেমন পড়ছে? গরম তো আছেউ, গরমর তো শেষ নাই, খুবই বেশি গরম। এই বিশাল। আমরা একটু ওদিকে যাইমু, দেখি বা দেখরা যে বিশাল এরিয়া জুড়ে গরুর বাজার, পান, সুপারি, সবতাউ আর প্রচুর গরম। ভাই, তুলরায় নি? কিতা তুলতাম, কও চাই? ওই তো গরু ছাগল ওটা তুলতা, বাজার দেখিয়া যাইতা। আপনে দেখছইন নি? ইনশাআল্লাহ। কিতা বুঝলা? মোটামুটি ভাব ভালা আছে। ভাব ভালা আছে নি? জি। ভাব ভালা বলতে কোনটা, মানে? দাম কিছু কম আছে। দাম কম আছে। কম আছে, মানে, ওই যে পাইকার অকলরে ফাড় দিতায়। ও ভালা আছে, বেটা যে লইয়া আইলো তো দাম দিয়া লস খাইতো, ইখানর কথা আপনারা দুঃখ প্রকাশ করো না। এখনো বিকে। হ্যাঁ? ব্যবসা তো আছে, খালি লাভের আছে। আছে, আছে না? খালি লাভ করলে তো হইতো না। না। কিছু বাদে যাওয়া লাগবে না। গতবার তারা মরলো, এবারও মরি যিত। এবার তো মরলে তো গতবার তারা যে টেকা বন্ধক আনছিল, জাগা বন্ধক দিয়া, ও জাগাও ছুটাইতে পারছে না তারা। এবার কোন লাভে না ছুটাই লইব। যে? বন্ধক দিয়া তো কেউ কইছে না যে আনিয়া ব্যবসা করো। তারা তো এমন ভাবে দাম চায়, দেখো, কোন 70,000 টাকার গরু, ওগু 1.5 লাখ টাকা কইয়া এগু তো বুঝাই বাজাই ওদের কিছু লইল তো পারে বলাইয়া, তে তো অসুবিধা কিছু নাই। তো যারা ক্রেতা আছি, আমরা তো চেষ্টা করমু যে কিলা কম দেওয়া। এ তো এর লাগি তো আমরা কইছি কালকে ফাইনাল খেলাত বুঝা আইব, কার জয়। কালকে ফাইনাল খেলা, ফাইনাল খেলাত বুঝা আইব কাস্টমারে জিতবো না পাইকার অকলে জিতবো। না কিতা? দেখা যাক, কালকে পর্যন্ত আমরা কাস্টমারে জিতবো, কাস্টমারে জিতবো। শিওর নি? শিওর। ও, পাইকারের কাছে যাও, দেখো কিতা কয় তারা, মাইর লাগাইব। 50,000 টাকার গরু, গরু কইবো তারা। কইলো কালকে, কয় কালকে আমরা জিতমু এবং দড়া বেচমু 1 লাখ টাকা। গরু দেখানির টাইম নাই, খালি দড়া। জিততে পারতো না। পারতো না নি? পারতো না। জিতবো নি? ও, দেখছইন? খবর পাইছো নি? গরুর দাম আছে। হ্যাঁ। গরু তারা ছাড়েন না তো। হ্যাঁ। গরু তো তারা ছাড়েন না। তারা কইছে লস হইলে মেহনত করে। গরু লইয়া যাইবো। ও, তখন কিতা করবা? আপনে তো কুরবানি দিতে হইব। কুরবানি তো বন্ধ করতে পারবেন। আর কুরবানি বন্ধ করতে পারবেন। প্রয়োজনে যদি 10,000 গেলে তো আল্লাহর নামে। ও, ওখান হইলো মন্দির। ভাই, আগে লাভ চলছে। ভাই, সিট ঘর দেখা, দেখে কেমন ঝামেলা। হ্যাঁ, সিট ঘরে তেমন একটা ঝামেলা নাই, গরু কম বিকে। আমরা দেখাইলাম তো একটু আগে। তবে সবচেয়ে ভালা লাগে বাজারটা খুবই সুন্দর, খুবই সুন্দর বাজার। এই যে পরিবেশও সুন্দর, কোনো ঝামেলা নাই, আয়ুতাসি নাই, মাইরধর নাই, খুবই সুন্দর বাজার। আমরা তো ইতিমধ্যে বহুত বাজার আপনারা দেখাইছি, কিন্তু এত সুন্দর শৃঙ্খলা, এত সুন্দর বড় বাজার আমরা পাইছি না, ফার্স্ট দেখাইলাম আপনারা। কোন টিভির ভাই? সিলেটের ম্যাগাজিন টিভি, এটা ইউটিউব চ্যানেল। কি হয়? যাই হোক, আমরা আপনার কথা মনে রাখবো, দেখি কালকে ফাইনাল কিতা হয়। জি, জি, কালকে ফাইনাল হোক। না, টাইব্রেকার নাই, ডাইরেক্ট। যে ভাই, ভাই, ডাইরেক্ট হইতো। টাইব্রেকার যদি হয়, তে হয়, হয়। তুমি আছো? আসসালামু আলাইকুম। ভালা আছেন? কিতা ভাই? ভাই যাও। কত লইছো রে ভাই? 41,000। দাম লামি যার, দাম লামি যার নাকি? লামি যার। দাম লামাই। সাইডের মাঝে। ও ভাই। হ্যাঁ? না রে বাবা। তবে বিষয় অইলো কি, ওটা কিতা ওলা কালা নি না, এগু দাগ দাগ মারা অইছে। মেহেন্দি মারা অইছে। ও, ওখানো আমি কইছিলাম আগে যে রং করইন মানষে ওনারা গরুরে। এটা দেখি রে বা রং করা কিলা অইছে। মেহেন্দি মারা অইছে, হ্যাঁ? এটা মেহেন্দি পিছলো কে? কার গরু? গরু কার? আমার নি? চাচা কান্দাত যাবো। ও চাচা, গরুর তো কালার বাড়াই দিছো, দেখতে খুবই সুন্দর লাগে, আকর্ষণীয়, আকর্ষণীয় লাগে। ই বুদ্ধিটা কে দিল রে তোমারে, কও চাই? সাদা। দেখলাম তারে যদি দুই কালার করি, তে মোটামুটি দেখতে গিয়া ভালা লাগে। না, ইখান বুঝছি। বুদ্ধিটা আপনার নি না ঘরর চাচির? জি না, জি না। আপনার বুদ্ধি নি? না, চাচির বুদ্ধি ছাড়া তো আপনে গরুত আত উঠতে পারতেন না, কারণ গরুর বেশ টাকার মালিক তো চাচি। চাচিয়ে গুড়া খাওয়াইছইন, ঘাস খাওয়াইছইন, গরু নিয়া তুলছইন। হ্যাঁ? চাচি বেমার নি? বেমার না, আমার চাচি, চাচি ভালা আছইন। তবে কালার দেওয়া হয়, যদি অরিজিনাল কালার অইতো গরুটা, আসলে এটা আকর্ষণ, আকর্ষণ লাগে, ভালা লাগে গরুটা। এগুলো কয়দিনের ডেট দিয়ে দিয়েছেন কালার? ডেট কয়দিন? মেহেন্দি আর এর আগে দিছিলা নি কয়দিন? আমি ও দাড়ি দিছিলাম রে বাবা। ও গেছে কি তোমার ও প্রায় মাস খানি গেছে, শেষ হয়ে গেছে। এগু তো পয়লা দিলাই না, এর আগে দিছিলা আরেকবার? না, ও পয়লা। বাবা রে, দুনিয়াটা বড় কঠিন রে বাবা। মাল মারবার সময় বুদ্ধি বার অয়, এর আগে বুদ্ধি বার অয় না জীবনে। বুলে, "ঘরো রাখতাম, এটা দিন মেহেন্দি দিয়ে যে সুন্দর লাগবো না, এইখানো নাই।" বাজারো আনতা কিলা আমারে ঠকতা, মুখরে ঠকতা, রং দেখাইয়া। আচ্ছা, আচ্ছা, যাই হোক। তারপরেও খুশি হইছি, ভালা লাগছে গরুটা, ভালা লাগে। যারে দেইন কইয়া দিও, বুলে, "রে বাবা, সুন্দর লাগে, আমি মারছি।" তো আপনে দায় মুক্ত হয়ে গেলা, বুঝছেন নাকি? আর নাহলে অনেক আছে কইবো, মনে আছে, রং ওলা আতে দিয়া। দেখইন যেন কত মাইনষে আতে যায়, কি কয় না বুলে রং নি এটা? কইছে নি? না, সব রং। সবে তো কয় না, কেউ কয় আতে যায়, মনে করে আসাও, দেখতে লাগে তো আসাও। বুঝছেন? তবে সুন্দর লাগে কালারটা। চাচা, বাড়ি কুনানো? বাগা। বাগা, বাপ রে বাপ, বাগা মতো মসদ্দর আছে নি? মারা গেছে। মারা গেছে। আমি বাগাত গেছিলাম তো, আপনারা বাগা বাজারর ইতিহাস করছি আমি। জি, জি। বাগে খাওরা মসদ্দর। জি। আপনি একজন মসদ্দর। মানে আমি বাগাত গিয়া, বাগাত গিয়া আপনারা বাজারর ইতিহাস আনলাম, বাগা নাম কেনে হইল, নামকরণ কেনে হইল? যাই হোক, আপনি বাগে খাওরা মসদ্দর নাতিনি? বাবারে, হইয়া যায় কি দে, বাঘে খাওরা। বেটা কি শক্তিশালী আছিল, বাঘে খাওয়ার পরেও দেখো, বাঘে মারিয়া লড়ছে। হ্যাঁ। আচ্ছা, হ্যাঁ। ঠিক আছে। বাঘর বাচ্চা ওটা তুমি। বাঘর বাচ্চার নাতি। ধরিস না নি? তুমি বেটা বাঘর বাচ্চা। বাঘর বাচ্চার নাতি। ইয়া মালিক। বড় অবস্থা খারাপ। হ্যাঁ? দিলাইতায়? ভাই, ইলা আল্লাহ ওয়াস্তে দিলে তো বড় খুশি হইলাম মনে আমি। আমি ওলা চাইরাম এটা করুনি, কেউ দেয় আমারে। ভুল করে ইত্যাই বাবা, বেগম। তুমি কোনটা ইত্যাই আমারে? আমার তো 200 আছে, এখনো বড়। 200 গরু আছে রে। ওনা আছে, 12 গরু, 14 গরু। কেমনে গরু তোমার? ও বড় গরু না। ও ভাই, দেখি আনার একটা দিও করি। ও বড় গরু, বাদ দিও, বাদ দিও। আচ্ছা, থাক, আমি আই আনো। আও। আমজাদ হুসাইন, দাম কত টাকা? ও, এগু তো দাম জিগাইতাম আছলাম, বলে দিছি। এই, বিশাল নি, বিশাল নি। এটা গাই দেখি, গাই না দেখি এটা। গাই লইয়া কয় বিশাল। সিলেট magazine TV. হ্যাঁ? বিশাল, বিশাল। কে? সিলেট magazine TV. বিশাল। বিশাল দেখি। দেখি, দেখি বাচ্চা। না, তো গাই বাচ্চা। হ্যাঁ? হয়, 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 হয়। সিলেটের magazine TV. না, গরু ছাগলের হাট, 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 হাট। তুমি কইলাও? কইলাও রে বা। না, কইলাও রে বা ভাই। আর না রে বাবা, তুমি না আর ইয়ার আখড়া আমি বন্ধ করি, বাদে কইবা বাজারও আইছো না। এটা বেড়া লাগলে বাদে পাইতাম। জি, thank you ভাই, আছইন তো আমরার লগে। লগে থাকবা আজকে আপনারা গোলাপগঞ্জ বাজার। এই, এই, মানে না। এই, সাবধান, এই, এই। হ্যাঁ? কোন আসর লই যাইবা কালকে? কোনানো? কাইল ফাইনাল খেলা, কালকে এনে যাইতা না, কালকে বালা বাজারো যাইবা। কাইল ফাইনাল না নি? হ্যাঁ? আজকে সেমিফাইনাল চলের। সেমিফাইনালো কিতা বুঝো? তোমরা আগুয়াই আছো নি? বেচরা যারা না কাস্টমার আগুয়াই? কাস্টমার আগুয়াইল না বেচরা আগুয়াইল? শিওর নি? এ তো ফাইনালো বাড়ি খাইলিছো। ফাইনালো বাড়ি খাইলিছো। বাড়ি খাইতা না? হ্যাঁ? কালকে তো ফাইনাল খেলা। ফাইনাল খেলাত বেচরা জিতবো না কিনরা জিতবো, অখান কউক্কা। নরমাল নি? আজকে কিতা বেচরা শট লইবা, ও দুবাইকে শট। না, আমারে চিনে তারা। কিতা কইলা ভাই? পবিত্র ঈদুল আজহা উপলক্ষে ঐতিহ্যবাহী গোলাপগঞ্জ MC academy model school and কলেজের পিছনের খালি জায়গায় এক বিরাট জমজমাট গরু ছাগলের হাট চলছে। এতে সম্মানিত ক্রেতা এবং বিক্রেতাগণ বিশেষ বিশেষভাবে আমন্ত্রিত। রসিদ ছাড়া কোনো গরু ছাগল খরিদ করিবেন না, মনে রাখবেন, রসিদ ছাড়া কোনো গরু ছাগল খরিদ করিলে আপনার কুরবানিতে অংশীদার থাকবেন সম্মানিত গোলাপগঞ্জ বাজারের মহলদার। কিতা ভাই, এটা কিতা? রাস্তার উপর দাঁড়িয়ে থাকিবেন না, রাস্তা ক্লিয়ার রাখবেন। আসিল ঘরের সম্মুখে অযথা দাঁড়িয়ে থাকিবেন না, আসিল ঘরের সামনে ক্লিয়ার রাখবেন, রাস্তা ক্লিয়ার রাখুন। কিতা কইলা ভাই? উত্তরপাড়া ইসা ভাই, আপনে মাইকর কান্দা থাকো, আপনারে উত্তর সুফিয়ানে শুকাইরা। হ্যাঁ? মাঠের সামনের গাড়িগুলা ড্রাইভার সাহেবরে অনুরোধ করিয়া গাড়িগুলা লাগে। মেইন রোড, অর্থাৎ main road clear রাখউক্কা। মাঠর সামনে মেইন রোড, যেগুলা গাড়ি আছে, আপনারা গাড়িগুলো রাখউক্কা। লাইটের খুঁটিতে ধাক্কা দিবেন না। বাজারে উচ্চ লাঠি ব্যবহার করিবেন না, মনে রাখবেন আপনার মাথার উপরে রয়েছে ইলেকট্রিক লাইট। উত্তরপাড়ার ইসাক, তুমি এখানো সুফিয়ান ভাই তুকাইরা তোমারে। সকাল মাইকর কান্দা দাও। হ্যাঁ, কিতা, কিতা? পবিত্র ঈদুল আজহা উপলক্ষে ঐতিহ্যবাহী গোলাপগঞ্জ MC academy model school and কলেজের পিছনের খালি জায়গায় জমে উঠেছে এক বিরাট জমজমাট গরু ছাগলের হাট, হাট আর হাট। রসিদ ছাড়া কোনো গরু ছাগল খরিদ করিবেন না। মনে রাখবেন, রসিদ ছাড়া কোনো গরু ছাগল খরিদ করিলে আপনার কোরবানিতে অংশীদার থাকবেন গোলাপগঞ্জ বাজারের মহলদার। রসিদ ছাড়া কোনো গরু ছাগল খরিদ করিলে যদি আমাদের ভলেন্টিয়ারের হাতে ধরা পড়ে, তাহলে উভয় পক্ষে 10,000 টাকা করে জরিমানা দিতে হবে। আপনার খরিদকৃত গরুর রসিদ চাইলে আমাদের ভলেন্টিয়ার ভাই চাইলে আপনার খরিদকৃত গরুর রসিদ দেখাইবেন। অযথা আসিল ঘরের সম্মুখে দাঁড়িয়ে থাকিবেন না, আসিল ঘরের সামনে ক্লিয়ার রাখবেন, রাস্তা ক্লিয়ার রাখুন। পবিত্র ঈদুল আজহা উপলক্ষে আপনাদের সুপরিচিত ঐতিহ্যবাহী গোলাপগঞ্জ academy model school and কলেজের পিছনের খালি জায়গায় জমে উঠেছে এক বিরাট, এক বিরাট জমজমাট গরু ছাগলের হাট। হ্যাঁ, বিশাল। এগু সাদা কেনে, সাদা কেনে? সাদা কেনে ভাই এটা? আল্লাহ দিছে। না, এগু যদি সাদা না হয়, লাল হইতো, সুন্দর হইল অনে। ঐতিহ্যবাহী গোলাপগঞ্জ MC academy model school and কলেজের পিছনে খালি জায়গায় এক বিরাট জমজমাট গরু ছাগলের হাট চলছে। রসিদ ছাড়া কোনো গরু ছাগল খরিদ করিবেন না, মনে রাখবেন। রসিদ ছাড়া কোনো গরু ছাগল খরিদ করিলে আপনার কোরবানিতে অংশীদার থাকবেন গোলাপগঞ্জ বাজারের মহলদার। রাস্তা ক্লিয়ার রাখুন, অযথা আসিল ঘরের সম্মুখে দাঁড়িয়ে থাকিবেন না। আমাদের ভলেন্টিয়ার ভাইয়েরা চাইলে আপনার খরিদকৃত গরুর রসিদ দেখাইবে। লাইটের খুঁটিতে ধাক্কা দিবেন না। এগুর দাম কত? 2 লাখ 20। দাম হইছে কত? 130। 130। 1 লাখ 30। কত কেজি হইব মাংস? কত কেজি হইব কইছি আমি? 5 মনে 2। গরু সস্তা করে নিবা নি তা কইয়া তুমি। দিন ইসলামর দামান, আপনি আপনার বাড়িতে অনেক সমস্যা। বাঘার দিন ইসলামর দামান, আপনি আপনার বাড়িতে, বাড়ির সমস্যা আপনার। গরু সুন্দর হইছে না, সমস্যা নাই। সুন্দর গরু, আপনারা কিনি লিবা আইয়া। ও দেউকা, খুব সুন্দর সাদা গরু। গরুর মালিকরও সাদা শার্ট পিন্ন। লগে আরক ভাই সাব, তাইনরও সাদা পিন্ন। গরুও সাদা। আর একজন আছইন লাল সাদা, ও যে লাল একটা আছে, ও সাইডের লাগি। মিলে আছে। রাস্তা ক্লিয়ার রাখুকা। অযথা আসিল ঘরের সম্মুখে দাঁড়িয়ে থাকিবেন না। আসিল ঘরের সামনে ক্লিয়ার রাখুন। আপনার খরিদকৃত গরু রসিদ করুন এবং অন্যজনকে রসিদ করার সুযোগ দিন। মাঠের সামনে রাস্তার উপরে গাড়িগুলো সরানোর লাগি অনুরোধ করা হয়। কোন ভাই? গরু কোন ভাই বে? কোন ভাই? আন্দাজ না কিতা নি ভাই? আরে, অত মানুষ দেখাইতাম কিলা ভাই? ভলেন্টিয়ার ভাই অকল, গাঙ্গর পাড়ের রাস্তাটা ক্লিয়ার রাখুকা। পবিত্র ঈদুল আজহা উপলক্ষে ঐতিহ্যবাহী গোলাপগঞ্জ MC academy model school and কলেজের পিছনে খালি জায়গায় জমে উঠেছে এক বিরাট জমজমাট গরু ছাগলের হাট। বিশাল নি? দাম কত? দাম আপনার একেবারে নিয়ে আইতো তো 4 লাখ। আমি ওর দাম 4 লাখ কই ভাই। না, 4 লাখ কই মুখে না, বাচ্চা ছোট। দাঁত কটা? দাঁত মাত্র দুইটা। বয়স কত? বয়স 3 বছর। 3 বছর নি? 36 দাম হইছে নি? জি, 36 দাম। বকরি লাগান লাগে নি? জি না, জি না, ইগো পুরা বিশাল। পুরা বিশাল। বিশাল নি? জি অয়, জি অয়। কি কিতা কয়? ও, দেখি। ও সাবকা। তা ঠিক আছে রে ভাই, মনে হচ্ছে বকরি মনে হয়। না, না, বকরি না। লাইটের খুঁটিতে ধাক্কা দিবেন না, মনে রাখবেন আপনাদের মাথার উপরে রয়েছে ইলেকট্রিক লাইট। গরু কটা লই আইছইন? পবিত্র ঈদুল কত দাম হইছে? উপলক্ষে ঐতিহ্যবাহী গোলাপগঞ্জ MC academy model মুতে কে, মুতে কে? পিছনের খালি জায়গায় জমে উঠেছে এ ডরাইয়া মুতিচ্ছে। ডরাইয়া মুতিচ্ছে। বিরাট গরু। ছাগলের হাট। কোন সাইডে বড়? ও, ওনা আছে নি? পবিত্র ঈদুল আজহা উপলক্ষে সম্মানিত গোলাপগঞ্জ বাজারের মহলদারের পক্ষ থেকে সম্মানিত ক্রেতা এবং বিক্রেতাদেরকে জানাচ্ছি ঈদুল আজহার আগাম শুভেচ্ছা। ঈদ মুবারক, ঈদ মুবারক। ও বা, লাইটো ধাক্কা মারো ওখানে বা। লাইটো ভাঙি দিবে, লাইটো ধাক্কা ওখানে। এই গরম এটা বিশাল, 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 বিশাল। কত বিকছে? চাচা, বিকছে নি, বিকছে? বিকছে নি বা? সম্মানিত মহলদারের পক্ষ থেকে আপনাদের সবাইকে জানাচ্ছি ঈদুল আজহা। না মারে না। ঠিক আছে বাবা, ভালো রো। আব্বা বুঝছি। ঐতিহ্যবাহী গোলাপগঞ্জ MC academy model school and কলেজের পিছনের খালি জায়গায় এক বিরাট দিবারাত্রি জমজমাট গরু ছাগলের হাট চলছে। রসিদ ছাড়া কোনো গরু ছাগল খরিদ করিবেন না। মনে রাখবেন, রসিদ ছাড়া কোনো গরু ছাগল খরিদ করিলে কোন দিকে মোটা মোটা গরু? আপনার কোরবানিতে অংশীদার থাকবেন। এটা অত সিফাত কেনে বা, অত বড় গরু? মহলদার। হ্যাঁ? ইয়া, এই তো খোলা মাঠ রাস্তা আছে। ও তো খালি করে বিশাল বিশাল তো দৌড়িব। কত মন অইবো ভাই? ওটা দাম দর অইছে নি? কত টাকা দাম দর অইছে? আপনারা কত চাইরা? 2 লাখ 80। দাম তো ভালা চাইরা এতে। 2 লাখ 80, 10 টাকা চাইরা। শফিক ভাই, আপনি বাবুল ভাই, গরু কান্দা চোখা। আপনারা তো কই হইলেন, আপনার মানুষে গরু দাও, দাম দাও গরু। সবাই চোখা। এটা কতখান অইবো? এটা কতখান অইবো? সমান অইবো। দাম অইছে নি? কত দাম অইছে? দাম কত অইছে? দাম অইছে আপনার 81। বেচবায় কত? 2 লাখ? 60। 60। তো বড় গরু। কোন জাগাতে লই আইছো? নিমাদল। বয়স কতদিন এখন তোর? এটার বয়স আপনার 22 মাস। 22 মাস। জি, 2 বছর অইছে না। দাঁত কটা? চাইরটা। অত বড় অইলো কিলা এখন? এটা খানির উপরে ভাই। খানির উপরে। জি। ভালা ভালা খানি খাওয়াইতে অইবো। পরে কোনো জাগাত যাইবা, অবশ্যই যাইমু, আপনারা দেখবা, আমরা পরে যাইমু শিলাগর বাজারো। আর যদি চাইন আপনারা শপিং মার্কেট দেখাইতাম, তাইলে দেখাইমু। শপিং মল বা শপিং মার্কেট আমরা আজকে লাইভ ওখানে শেষ করি দিমু। ও আন্দাজ নো ভাই, এই যাও ভাই। আন্দাজ তো। ও না, আন্দাজ যারা। এবার লাইট নেই তো। কাম নাই। এবার আন্দাজ নাই। আন্দারি লাগি আর লাইভ হয়ে লাগবে। ও মানুষ যদি গেল, ভাই, এগুলো পাইতাম দিলাম। প্রিয় ভিউয়ার্স সকল, আপনারা দেখলা আমরা ঐতিহ্যবাহী গোলাপগঞ্জর বাজার আজকে ঘুরিয়া ঘুরিয়া দেখাইছি, বিশাল বড় বাজার এবং এখানে কাস্টমার কমতি নাই, ক্রেতারও কমতি নাই। আমরা পিছনে আপনারা দেখউক্কা যে প্রচুর পরিমাণ গরু আছে এবং মানুষ আছে প্রচুর। এই যে বিশাল এরিয়া জুড়িয়া আমরা প্রায় পুরা এরিয়া ঘুরতাম পারছি না, 1 ঘন্টার উপরে সময়, 1 ঘন্টা 19 মিনিট হয়ে গেছে। পুরা এরিয়া ঘুরিয়া দেখানি সম্ভব হচ্ছে না। তবে আমরা যতটুকু দেখলাম, বাজারের পরিবেশ সুন্দর এবং বাজারে কোনো অশৃঙ্খলা নাই। যারা বাজার কমিটির দায়িত্বশীল যারা আছেন, তারা খুব সুন্দরভাবে বাজার পরিচালনা করেন। আমরা আশা করছি আমরা লাইভ দেখছেন সিলেটের ম্যাগাজিন টিভির, আমরা লাইভ দেখে কমেন্ট করছেন যারা, সব ধন্যবাদ জানাইলাম এবং আগাম ঈদ মুবারক জানাইলাম আপনারারে। সবসময় আপনারা আমরা চ্যানেলে থাকবা। আগামীতেও আমরা ইনশাল্লাহ আজকেও অন্য কোনো জায়গা থেকে আপনারা লাইভ দেবো। ও পর্যন্ত আমরা আজকে বিদায় নিয়ে গিয়ে আমরা গোলাপগঞ্জের ঐতিহ্যবাহী গরুর বাজার আপনারা দেখাইলাম। বিশাল একটা বাজার। কত জলদি কেন বাবা না করতে মনে হয়? আর ভাই, জানি বলে। ওকে, ভালা থাকউক্কা, সুস্থ থাকউক্কা। আবারও কথা অইবো, আবারও মাত অইবো। অত সময় মাতছিলাম আমি সাংবাদিক আমির হোসেন সাগর, লগে আছইন আমরার প্রতিনিধি আহমদ আলী। আপনারা ভালা থাকবা আর আমরার লগে থাকবা আর আজকের লাইভ আরো দেখবা। ধন্যবাদ।